వెల్కమ్ టు తిరుమల మొబైల్స్ అన్న. నమస్తే. నమస్తే అన్న. మీ పేరేనా? జిల్లా సతీష్. జిల్లా సతీష్ అన్న. ఎక్కడైనా ఉండే మీరు? బోడుపల్లి. ఎట్లా మా షాప్ ఎట్లా చేసానా? నేను ఇంత ముందుకు ఇన్స్టాగ్రామ్ లో చూసిన. ఓకేనా. ఒక వారం కింద ఒక మొబైల్ కొన్నా, మళ్ళీ ఆఫర్ వచ్చింది అనేసి మళ్ళీ ఇంకో మొబైల్ కొనడానికి ఈ రోజు రావడం జరిగింది. ఎట్లుందని ఆఫర్ బాగుంది. మీరు సపోర్ట్ చేసారు, థ్యాంక్స్ అన్న. మీ నుంచి కూడా ఇద్దరు సపోర్ట్ చేయాలి తప్పకుండా. ఇప్పుడు ఇది 0 డౌన్ పేమెంట్ లో తీసుకోరు. ఎన్ని మంత్స్ వచ్చింది? 8 months వచ్చింది. 8 months వచ్చింది. 6 జిప్స్ ఇస్తున్నాను. ఓకే. నెక్ బ్యాండ్ ఒకటి, ఓకే, పౌచ్, ఓకే, గ్లాస్, స్మార్ట్ వాచ్, ఓకే, ప్లస్ ఒకటి వాల్ క్లాక్ అన్న, ఓకే, ల్యాప్టాప్ బ్యాగ్. ఇదేనా ఆఫర్? ఓకే. సపోర్ట్ చేయాలన్నా. థ్యాంక్ యూ తప్పకుండా.